আবারও নতুন চমক। আসসালামু আলাইকুম। B2B দোকানো আর সিলেট B2B দোকানো আবারও নতুন চমক লই আইছইন। 199 টেকায়, 250 টেকায় তারা নতুন চমক দিরা। পাশাপাশি আজকেও আপনারারে দেখাইবার চেষ্টা কররাম। আজকে দেখতাম পাররাম নতুন চমক, যেটা অইলো গিয়া আপনারা সিলেটি অনেকে আমরার লগে লাইভে যুক্ত আছইন দেশ বিদেশ তনে। পাশাপাশি যে যেখান তনে লাইভে যুক্ত আছইন, কমেন্ট করি জানাইবা কে কোন কোন জায়গা তনে এই মুহূর্তে লাইভে যুক্ত আছইন। পাশাপাশি আজকে আমরা সিলেটি ভাবির দোকানোর যে অফারটা, এই অফারটা আপনারারে জানাইবার চেষ্টা করমু। আর 199 টেকায় ও 250 টেকায় কিতা মিলের, তাও একটা জানাই দেওয়ার চেষ্টা করমু। অনেকে আমরার লগে লাইভে যুক্ত আছইন, সাউন্ড ঠিক আছে নি, স্ক্রিন ক্লিয়ার আছে নি? পাশাপাশি যে যেখান তনে লাইভে যুক্ত আছইন, আমরাও আপনারারে জানাই দেওয়ার চেষ্টা করমু। এই যে একটা অফার, এই অফারটা কয়দিন থাকবো? এই লাইটটা বন্ধ করো না ভাই, ওই দেখো লাইটটা। কয়দিন থাকবো? পাশাপাশি আমরা সিলেটি ভাবির দোকানো সব সময় দেখি আইয়া যে কাস্টমারে খুবই ঝামেলা থাকে, পাশাপাশি এই দোকানো আইলেও কিন্তু কাস্টমারদের মনোরম একটা পরিবেশ দেখা যায়। তো যাই হোক, 199 টেকার অফারটা আমরা একটু জানি। শাহেদ ভাই, 199 টেকার অফার কিতা দিরা ভাই? 199 টেকায় হাফাতা গেঞ্জি। আর ও বাইরে গেছে বেচরাম যেটা, এটা হচ্ছে কি আপনার 250 টেকা করি। The north ফেসর, আপনি একটু ক্যামেরা ক্লোজ করুক, ওই যে এপ্লিকর, অনো কাজ করা, ওই যে কাপড়র কাজ করা, অনো কাপড়, অনো মাঝে কাপড়র কাজ করা। 250 টেকা। ওই দেখউক্কা বস, বসর মধ্যে একটু সাইড দিয়ে, কাস্টমার একটু সাইড দাও। ওই দেখউক্কা, বসর মধ্যে, একটু ক্লোজ করুক্কা, বসর মধ্যে এপ্লিকর কাজ করা, 250 টেকা। 250। 250 টেকা। ওয়াও, 250 টেকা। পরে? ও পরে তো আর কিতা ভাই, ও তো ভাই নিরা, ভাইরে মাতাইলউক্কা, আমারে না মাতাই, আপনে ভাইরে মাতাইলউক্কা। ভাই, 250 টেকার অফারটা কিলা লাগলো আপনার কাছে, কউক্কা চাইন? আসলে ভাই, আমিও রিভিউ দেখছি অনলাইনো, আমি দেশর বাইরে থাকতে দেখলাম B2B। ভাই, কোন জায়গায়, কোন দেশে আছেন? আমি ইউকেতে আছি। ইউকেতে আছেন। তো ভাই, ওই যে দেন, ভাই, ও আপনার ও নাই। এখন তো দেশর বাইরে থাকতে দেখলাম বাক্কা রিভিউ মানুষে দিছে যে এখানো B2Bত বালা বালা প্রোডাক্ট পাওয়া যায়। তো আমি আইছি আসলে কোয়ালিটি রিজনেবল। আপনারা যারা আমরা এখন শুনরা দেশ এবং দেশর ভিতরে এবং যে যেখান থাকি শুনরা, আমি রিকমেন্ড করি এখানো আইলে আসলেও কোয়ালিটি সম্পন্ন কাপড় পাওয়া যায়। এটা আমি তারারে হাইলাইট কররাম না, আমি অন্যান্য দোকান দেখছিও, তারারও কাপড় চোপড় এগুলা দেখরাম, আসলে আমার কাছে রিজনেবল মনে হইছে এবং কোয়ালিটিও বালা তারার এবং কাস্টমারর প্রতি তারা যথেষ্ট আন্তরিক। আমার সাইজও সমস্যা আছিল, আমি আনি দিছি, তারা আমারে টেকাও রিটার্ন দিলাইছে, যে কইছে, "ভাই, আপনে আইবা, টেকা নিয়া যাইতে পারবা।" তো এই দিক দিয়া আমি অনেস্টলি কইরাম, তারা অনেকটা ব্যতিক্রম আমার। জি, জি, সবাই সিলেটর যারা আছইন, সব আইবা। কাপড়র কোয়ালিটি অন্যান্য, আমরা এই মালটা অন্য দোকানো গেলে তারা 500, 550, 600, তো বাট তারা সবার লাগি 250 টেকা করি দের। এটা অনেক বালা কাপড় এবং ভালা লাগছে আমার। একটা জিনিস দেখাই, অন্য দেখো, অন্য একটা টান মারো। আচ্ছা, আপনে মারো কথা। অন্য জুরে টান মারো, যা ইচ্ছা সাথে আপনে টান মারো। টান দেন। হ্যাঁ, ঠিক আছে। আমি দেখছি ভাই। ওকে। Thank you. ও দেখো, কাপড়টা জাগাত রইছে নি? জি, জি। কাপড়টা জাগাত রইছে নি? জি। ও কাপড় সম্বন্ধে হুনুক্কা। তো 100 টেকায়ও কাপড় বিক্রি হয়, 200 টেকায়ও কাপড় বিক্রি হয়, বুঝছেন নি? 80 টেকায়ও কাপড় বিক্রি হয়। কোয়ালিটি থাকতে অইবো কাপড়। আমার যে কাপড়টা ওয়াশিং মেশিন, আপনে কোন দেশে আছেন বস? আমি ইউকেতে আছি। ইউকেতে আছেন। অনেস্টলি, আল্লাহ হাজির নাজির। জি। দেখো, আপনার কথা বিলিয়ন মানুষে হুনবো, মিলিয়ন মিলিয়ন মানুষে হুনবো। জি। আপনার এক কথার কারণে তারা হয়তো আমার B2Bতে আইতা পারেন। জি। অনেস্টলি কইবা, এই কাপড়টা ওয়াশিং মেশিনো ধোয়ার পরে এগুলো নষ্ট অইবো নি? আমি এটা আপনার দেশ থাকি এই ধরনের কাপড় নিছি না, আমি এটা সম্পর্কে অনেস্টলি অনুযায়ী বুঝা যায় যে এটা ওয়াশিং মেশিনো দিলে নষ্ট হইতো না। হইতো না। ওই যে অ্যাপ্লিকগুলা কাপড়, ওই তো কাপড়র কাজ। এটা একদম কাপড়, ওটাও ভালা লাগছে। জি, জি, যে এটা 250 কোনোভাবে টাকায় নিলে এটা আপনার আর মানে একবারে রিজনেবল। রিজনেবল। আমরা সামার টাইম ওইগুলা ইউজ করা যাইবো আর কি। Thank you, thank you boss. আমি আপনার একটা মিনিট, আপনার যেহেতু প্রশ্ন করছেন গেঞ্জি, বাইরে গেঞ্জি ফ্রান্স তো খাইছেন। ভাই, ফ্রান্সর বাইরে। একটু আপনি আগুক, আমি ফ্রান্সর বাইরে গেছে যাই। ফ্রান্সর বাইরে গেছে। আপনি কিতা নিরা? আমি নিরাম তো। আচ্ছা, আপনি কিতা মানে দেখছেন? আমি লইছি already। Jacket লইছেন? আমি ফ্রান্স আছি। ফ্রান্স আছে। B2Bত আপনি কিলা আইলা? আমি ভিডিও দেখছিলাম আপনার। ভিডিও সকালে দেখছিলাম আমি ভিডিও। আচ্ছা, দেখছি, দেখি আইছি। আপনি B2Bত আইছেন। আপনার আমি সেভ করে আছে আপনার ভিডিও। যে, আপনার মাথায়, মানে, একটা মিনিট, যে আপনি যে জ্যাকেটগুলা নিছেন, জি। জ্যাকেটগুলা নেওয়ার পরে আপনার কাছে, মানে, জ্যাকেটগুলা কিরকম লাগছে বা রেটগুলা কিরকম লাগছে? রেটগুলা ঠিক আছে। B2B রে কিরকম লাগছে? আমি সেভ করে আছে, আপনার পেজ সবসময় দেখে রাখি। আমার ভাইয়ে আমার পেজ সবসময় দেখইন, ইভেন তাইন ফোনো সেভ করা। হ্যাঁ। এভিডেন্স, বুঝছেন নি? আপনার কাছে B2Bত আইয়া আর রেটগুলা কিরকম লাগছে? রেটগুলো ঠিক আছে ভাই। আচ্ছা, আমি একটা প্রশ্ন করি। ও তো আমার 200, এই, অন্তনে, অন্তনে দুই তিনটা কালার দেখাই। এই, ও তো দুই তিনটা কালার লো, দুই তিনটা কালার লো। ওই যে গেঞ্জিগুলা, the north face. এপ্লিকর কাজ করা যায়, এই যে এপ্লিকর কাজ করা, এটা কাপড়র কাজ করা, কাপড়। এই গেঞ্জিগুলা আপনার 250 টাকা করি আপনে নিলে কিরকম অইবো প্রাইস? 150 হিসাবে। আচ্ছা, কাপড় কোয়ালিটি কিরকম? ও, পলি খুলো, ওগুন তো পলি খুলো। পলি খুলো, কুইক পলি খুলো। লইছইন না আপনে? ভাইও সেম গেঞ্জি লইছইন। আচ্ছা, বসর গেঞ্জি কই? বসর গেঞ্জিগুলা 200, ওগুলা অইছে কি 220 টাকা। ওই দেখো, ছোট লোকর মালগুলা অইছে 220 টাকা, 60 ইঞ্চি, 60 ইঞ্চি 220 টাকা। এগু 220 টাকা নিলে আপনার ঠিক আছে, যারা আইবার আইউক্কা, বালা গেঞ্জি আছে, বালা পাইবা মালগুলা। আচ্ছা, ওই দেখো আবার বসর অইছে কি, বসর ওই যে 60 ইঞ্চি বসর গেঞ্জি অইছে কি 220 টাকা। এই 220 টাকা এগুলা নিলে আপনার কিরকম লাগবো? বিভিন্ন কালার। আমরার হিসাবে তো এডিডাসের মাল 220 টাকা। ওগু এডিডাস। অনলি 220 টাকা। এগুলা কিরা লাগবো? এগুলা ঠিক আছে। তাইলে আপনে বিদেশর ভাইয়াইন্তরে, আমার কাছে মাইনাস জ্যাকেট এগুলা আছে, এগুলা 1490, আরো মাইনাসর আছে। আমি সেম জ্যাকেট লইছি, কারণ আমি লইতে অইলে 50 ইউরো। এখন এই মালগুলা, আমি লইছি ছয়টা। আচ্ছা। তো এই রেটগুলা আপনে বিদেশির উদ্দেশ্যে, আমার ভাইর, আমরা ফ্রিডম ফাইটার যারা, আমরা যারা ফ্রান্স থাকি, যারা ইয়ং জেনারেশন, এমনেও এরা বিটুবিত আয়। একটু আগে একজনে নিছে দেখছইন নি, ফ্রান্সর কথা কইয়া। আচ্ছা, আচ্ছা। 50 টাকা আপনে ছাড় দিছইন। আচ্ছা, আচ্ছা। তো ফ্রান্সও এরা মোটামুটি আপনার পেজও মানুষে দেখিয়া রাখে। অলরেডি আমরা এটা দেখিয়া আইছি। আজকে তো আমিও ভিডিও দেখিয়া আইছি। আমার ভাই, আমি একটা কই আপনারে, আমার ভাইয়ে ফ্রান্স থাকে, হে আমার কালকে ফোন দিয়া কয়, "তুমি খালি লাইভ আও ওখানে।" আর তার সম্বন্ধে কিতা কইবা? আমার ভাই সম্বন্ধে, আমার ভাই ফ্রান্স থাকে। লাইভ যদি না অয়, তে বিজনেস করতা কিলা? বিজনেস করতে লাইভ আইতে অইবো। এ মানে আপনার পক্ষে আছে? পক্ষে, আপনার সরি আছে, আমি মজা করলাম। আমার ভাইয়ে কয়, আমি ফ্রান্স থাকে, কয় আমি এখানে লাইভ আই। মানে, এটা তো বিজনেস। মানে ফ্রান্সর ভাইও কইরা যে, হ্যাঁ? প্রবাসী নি ভাই? ভাই কোন দেশে আছইন? আপনি ফ্রান্স নি? তে আপনি একটু, আপনি আইন না, আগুয়াইন না। ওনাই, ওনাই আউক্কা ভাই, ওনাই আউক্কা। আচ্ছা, ওনাই আউক্কা। আসসালামু আলাইকুম, ভালা আছইন নি ভাই? আপনার আমরা ফ্রিডম ফাইটার। আপনার এই যে আমরা মুক্তিযোদ্ধা। এখানে আমি লন্ডনে। আমি সিলেটর মাটির থাকিয়া, ভাই, ওই সামনে, ভাই, সামনে আউক্কা। সামনে আউক্কা। আমরা সিলেটর মাটির থাকিয়া, আমি আমারে কই, আমি সিলেটি। সিলেটর মাটি থাকিয়া আমি আমারে সিলেটি কই, ইভেন আমি কই, আমি লন্ডনি। জি, জি। আমরা যে লন্ডনি অইছি কিলা জানইন নি? জি, জি। আপনারার কারণে। আপনারা অইছে আমরার ফ্রিডম ফাইটার, মুক্তিযোদ্ধা। আপনারা যদি রেমিটেন্স আমরারে দিতা না, আপনারা যদি আমরা পরিশ্রম করতা না, আজকে আমরা সিলেটি অইতাম পারলাম না নে। অতএব সর্বপ্রথম আপনারারে thank you. আপনারার গেছে আমরা সিলেটিবাসী ঋণী সব সময়। আমরা সব ঋণী সিলেটিবাসী আপনারার গেছে, কারণ আপনারা অইছে আমরা ফ্রিডম ফাইটার, মুক্তিযোদ্ধা, আপনারা খুব পরিশ্রম করইন। এখন আপনে কিছু দেখছইন নি? ও, দেখলাম আমি একটা। কিতা দেখরা? গেঞ্জিগুলা? গেঞ্জি দেখলাম। আচ্ছা, গেঞ্জি দেখছইন। এই আপনে যে গেঞ্জিগুলা, ওগুন কোন ভাইয়ে নিছইন? ও গেঞ্জিগুলা কোন ভাইয়ে নিছইন? লাইভো আইতা নায়। তাইন লাইভো আইতা নায়, ওই দেখো এক ভাইয়ে নিছইন প্রচুর গেঞ্জি। ওই যে গেঞ্জিগুলা আমার হইছে কি, ওই এগুন কাস্টমার ভাই, আচ্ছা কাম নাই। ভাইরে আমি মাতাইছলাম, 200, এগুলা সারা ভাই ও ভাইয়ে লইছইন। কারণ তাইন ক্যামেরাত আইতা নায়, ক্যামেরাত আইতা নায়। ক্যামেরাত আইতা নায়। একটা মিনিট ভাই। সব গেঞ্জি ভাইয়ে নিছইন। আচ্ছা, ও গেঞ্জিগুলা অইছে কি আমার 220 টেকা। আপনে তো ফ্রান্সর মানুষ, আপনারার তো অরিজিনাল ব্র্যান্ড আমরা দিতাম পারতাম নায়। At least fake থাকলেও তো ফেকর মাঝে ভালা আছে। জি, অবশ্যই। অনেস্টলি আপনে কইবা, দেখউক্কা আপনে ফ্রান্স, আপনার একজনর কথা হাজার জনে হুনবা, আপনে একবারে অনেস্ট কথা কইবা। আপনার কথার উপরে হয়তো বিভিন্ন জন আইবো অথবা আইতা নায়, অনেস্টলি কথা কইবা। 220 টেকা অইলে আপনে লাভ অইবো না লস অইবো? না, ঠিক আছে, ওয়েল, ঠিক আছে নি? আচ্ছা, এই যে গেঞ্জিগুলা 220 টেকা, আরমানি, এডিডাস, ওই যে 220 টেকা করি গেঞ্জি, বিভিন্ন ব্র্যান্ডর। এই যে কই রে, ওই এপ্লিকর কাজ করা কই, এমব্রয়ডারি এপ্লিকর কাজ। তারা দেওয়া খালি 5000 হিসাব করে, আমি গেঞ্জি কইরা আমার গেঞ্জি দেন না ভাই। এমব্রয়ডারি, এই গেঞ্জি দুইটা দে আমার, তাড়াতাড়ি দে। তাড়াতাড়ি দে, নর্থ ফেস দে। হ্যাঁ, দে। বসের আসা আন। ওই দেখউক্কা, এই যে গেঞ্জিগুলা। সরি। ওই দেখউক্কা। ওই যে গেঞ্জিগুলা অইছে কি 250 টেকা। আগে তো 220 টেকা দেখাইলাম। ছোট লোকর যেগুলা সব অইছে 220 টেকা করি ভাই। হ্যাঁ? খুললো রে। সাদা টান, সাদা টান। আন। ওই দেখউক্কা। North face. দেখেন, এপ্লিকর কাজ করা, ওই তো কাপড়র। হ্যাঁ, এপ্লিকর কাজ করা। এই গেঞ্জিগুলা 250 টেকা, হ্যাঁ। ওই দেখউক্কা গেঞ্জিগুলা, আপনে কাপড়র কোয়ালিটি আপনারে দেখাই আমি। ওই দেখউক্কা, আর দুইটা টান মারা যাইবো নি? গেঞ্জিটা জাগাত আইছে নি? কাপড় 50 টেকা, আপনার এগুলা নিলে লাভ না লস? না, ঠিক আছে। আচ্ছা, ওকে। গেঞ্জি কইবে আর? এই মুজাম্মেল, ওই দেখউক্কা ভাই, এপ্লিকর কাজ, একটু ক্যামেরা ক্লোজ করো, এপ্লিক কাপড়র কাজ করা, হ্যাঁ? এই গেঞ্জিগুলা 250 টেকা করিলে আপনার লাভ অইবো না লস অইবো? তো ওয়েল আছে, ঠিক আছে। হ্যাঁ, ওকে। তে আপনে এই আমার এই কোয়ালিটি বিটুবি সম্বন্ধে আপনে আমার মুক্তিযোদ্ধা অকলর, মানে বিদেশি ভাইয়াইন্তরে বিটুবি সম্বন্ধে, কাপড় সম্বন্ধে, রেট সম্বন্ধে কিতা কইবা? আর এখন যারা এরিয়াত অবশ্যই আইবা, দেখবা অনেক ভালা আছে। ঠিক আছে, কোয়ালিটি ফুল আছে, মোটামুটি কোয়ালিটি, আর রিজনেবল প্রাইসর মাঝে আছে। প্রাইস আছে। হ্যাঁ, জি। আচ্ছা, আচ্ছা, ঠিক। ইনশাআল্লাহ, যারা তার দেখরা সব আইবা ইনশাআল্লাহ। আমরা বিদেশি অকল দেখি, আমিও দেখছি, এর লাগি হামাইলাম আইয়া, বুঝছেন না? Thank you ভাই। Thank you, thank you boss. Thank you, আপনার সময়টা নষ্ট করলাম। না, না ভাই, thank you, welcome. ভাই, সময়টা নষ্ট করলাম। এই, যো কই, নাইম কই? নাইম, আর কিতা কইতাম পারি ভাই? আমার গেছে কিছু, যো কই, আজাদ, তুই কাস্টমার না তো, এই পিছলা আজাদ, তারা তো কাস্টমার নি। তারা তো দিয়ায়, ও তার গেছে দিয়ায়। তারা তো দিয়ায়। আমি দিলাম, আমি দিলাম। তুই দিলে, হ্যাঁ? ভাই, দেখো আপনি। তুমি কার লগে, আজাদর লগে নি? এই, আয়, এই, তাই না, তুই আয়। আপনারারে আমি এরপরে আমার একটু অন্য সাইডে, আউট সাইডে যাই, কিন্তু কাস্টমার ভাই। এটা আউট সাইডে যাই কি? আপনি কাস্টমার দেখাইলো একবার, একবার ক্যামেরা দিয়ে কাস্টমারটা দেখাই। আপনারাও তো ওকা কাস্টমার দুদিন, এরা দুদিন আমার কোয়ালিটি সম্বন্ধে বাদ হইতো, আমি দুদিন চিটিং করতাম, আমার দুদিন কথাবার্তা মিল থাকতো না, এত মানুষ, ভাই, দুনিয়াত আজকাল কেউ পাগল নাই, এত মানুষ নেই নি ভাই, আপনে পাইলা না নে। অত আমি কইমু আপনারা আউকা, দাওয়াত রইলো, ওই দোকা গেঞ্জিগুলা, আমি তো চতুর্দিকে গেঞ্জিগুলা ফালাইল বিভিন্ন ব্র্যান্ডর, বুঝছেন নি? ওদিকে হবে। এখন এছাড়াও আমি, আপনে আইউক, আমরা গোডাউনো যাইগি ডাইরেক্ট। ডাইরেক্ট গোডাউনো যাইগি। এই তো দোকান, ওই দোকান, গোডাউন, ওই তো একটা। ওই দোকা, এই অবস্থা। হ্যাঁ, আইউকা, আইউকা ভিতরে। ওই দোকা, অনো মাইনাসর, আমার মাইনাসর জ্যাকেটগুলা, ওই দোকা, অনো আউকা মাইনাসর, এগুলা আমরা নতুন লইছি, দোকান এটা। নতুন লইছি, মাইনাসর জ্যাকেটগুলা আমার ভাইয়াইন্তর, বিদেশি ভাই, দেশি ভাই, যেবা যারা আছইন সবরে, সবর উদ্দেশ্যে তোমরা দুইজনে তোমরা মাইর করো বা খালি, তোমরা মাইরটা আল্লাহর রাস্তা করো না, হ্যাঁ? এতদিন কই আছলো? এ তো আছে। ইদারে ভাই কইয়া যাওয়া লাগবো না, এতদিন কই আছলাম। কিতার লাগি তুই যাইতে গিতে? ইদারে ভাই তোর তো কালা বইতো তুই না। কইলে আর ছুটি কাটাই দেখা না, আমার, ও ভাই আমার। ও তো কামাই না, ও ভাই, আগু ধর, আগু ধর। তুই দেখাইবো না, ইয়া। জি? তুই ভাই, তুই একটা টাকা না, ইয়া দেখা। কে? ইটা জাগা বেশি বেটা, ইন্দা, ইন্দা, ইন্দা। দেখাই আন, ইন্দা। লাইটও বাদ দিলাই। না, না, লাইট দিলে তো না। আয়। না, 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 তুই টাকা দেয়। ও ভাই, লই যেতাম নি। অনো, অনি। ও দেখাই। না, চাইলে আরে আমারে অখন তোমরা। অনো যাইতাম, অনো যাইতাম, অনো যাইতাম না। ও ভাই, আয় রে, বিসলা। ও ভাই, আয়। তুই যে গ্রাম, তুই খালি যে গ্রাম। যা, তুই আইনা দেখা তারে, যা। ওগু ধর। ও তো মাইনাসর জ্যাকেট। তুমি বা, তুমি পলি লাগাইল। তুমি ঘরে যাও। ঘরে যাইতাম নি। ও তো অনো, সেই জাগা বা ঘরে যাই। ওকে। ও তো ভিতরে গু দেখলানি, ও সিনা ওটা প্রুফ মাইনাসর। এগু, ও তো কলম্বিয়ার রাবার প্যান্ট ওরা। একটু হইছে অনলি 2390 টাকা। এগুর আতর ডিজাইনটা দেখলানি। চাইলে ছোট করতে পারবা, বড় করতে পারবা। ও তো ছোট বড় করাই হইব, সমস্যা নাই। অনলি 2390 টাকা দি পাইলিবা বিটুবিত আইলে, অন্য কোন জায়গাত গেলে পাইতা না, পাইবা না। জি না, জি না, জি না, জি না। তো লইয়াও আরো কয়েকটা না, তুমিও পাবা, আমি লই আই। আমি মাতি তুই জোর জোর করো, তামান। যাই হোক, আসলে বিটুবির দোকানো আজকে 199 টাকা ও 250 টাকার যে অফার আপনারারে দেখাইলাম, এটা বিটুবিত সম্ভব। বিটুবিত এটা সম্ভব। আর বিটুবির দোকানও আপনারা সকলেও চিনেন, যেটা হইল গিয়া সবচাইতে পরিচিত একটা দোকান। আর এই যে দোকান, তারা এর মাঝে বিটুবিত মাল তুলছেন, খুবই অসাধারণ আজকে কাপড়গুলা, যেটা হইল গিয়া আপনারা সরাসরি লাইভের মাধ্যমে তুলে ধরার চেষ্টা করলাম। এইদিকে কিন্তু আবারও শেষ নাই, এদিকে কিন্তু আপনারা জেমস যারা আছেন, জেমসর প্যান্ট আছে, ট্রাউজার আছে, বিভিন্ন জ্যাকেট আছে। এই দেখো, জ্যাকেটগুলা তারা লই আইছে, খুবই সুন্দর জ্যাকেট আইনের মাঝে, খুবই দামি, ভালো ব্র্যান্ডর। দা north face embroidery কাজ করা, দা নর্থ ফেসর এমব্রয়ডারি কাজ করা, একটা দুই সাইডে লোগো আছে, ও দোকা দুই সাইডে লোগো, একটু জকলো সরে দেওয়া, এমব্রয়ডারি কাজ করা। অরিজিনাল ওয়াটারপ্রুফ। এগুলো, একে আতলো, চলো। ও দোকা সিকে। এটা এগু কিতা সিকে নিবে? হ্যাঁ, সিকে। এটা হইল গিয়া সিকে। হ্যাঁ, এগু। ও দোকা ব্যাক সাইডে ওর মাঝে তার সিকের লোগো দেওয়া আছে, এটা এমব্রয়ডারি কাজ করা দেখলানি। এগু অনলি 1990 টাকা। এটা লিয়া অনলি 1900, হ্যাঁ। কলম্বিয়ান এটা? 1390 টাকা। 1390 টাকা, নাই নি? এগু টু পার্ট নি? দুই সাইড ইউজ করতে পারবা। দুই সাইড আপনারা ইউজ করতে পারবা, অসুবিধা নাই। এটা লিগা 1390 টাকা। আর ও কালার, দুই কালার, এগুর মাঝে একবারে প্লেন আছে, ব্ল্যাক, এগু হইছে দুই সাইডে লোগো দেওয়া আছে। এমব্রয়ডারি কাজ করা, মাইনাসর, এগু কতটুক বাড়ি আপনারা দোকানো আইয়া হাত লইলে বুঝতে পারবা। আর আরো তো কালারও আছে, ও দোকা। ও সাইডে আছে, ও সাইডে। এটা ঘুরি ঘুরি দেখাই। ও দোকা। কালার আইন দেখরানি, খুলিয়া দেখাই। আচ্ছা, এই যে গেঞ্জিগুলা 199 টাকা যেগুলা আছে, এগুলা কোনা নাও? আবার এগুলো কই? 199। আচ্ছা। ও দেউক্কা, নর্থ ফেসর এমব্রয়ডারি কাজ করা দেখরা নি। আর 199 টেকা যেগুন টি শার্ট, প্রথম 250 থাকি শুরু করি। হ্যাঁ, তো 250, 199 ওগুলা আনো, আমরা দেখি। যেহেতু আমরা লাইভও কইছি, এগুলা দেখাইমু। আজকে কিন্তু একটা অফার দিছে তারা, 199 ও 250 টেকার অফারটা। এই অফারটা আপনারারে দেখাইমু, যারা লাইভে যুক্ত আছইন। ও দেউক্কা, দা নর্থ ফেসর এপ্লিকর কাজ করা, খুলিয়া দেখাই। কইলাম তো, খুলতে দিতা না নি। ধর বেটা। সুন্দর করি ধর। ধর বেটা। ও দেউক্কা, এমব্রয়ডারি কাজ করা, এপ্লিকর। দেখছইন নি? ইটা অনলি 250 টেকা। এগু মনে অইলেন M থাকি ট্রিপল XL পর্যন্ত সাইজ আছে ইটার। অনু বাবু, ভাই ধরো। ও দেউক্কা, বস ব্র্যান্ডর, ও দেউক্কা, M size. দেখছইন নি? খুলিয়া দেখাই একটা। আঙ্গুল কাটি গেছে রে, একটু কষ্ট অর খুলতে। ও দেউক্কা, বস, হিগো বসর, একটু সে এমব্রয়ডারি কাজ করা, ইনো এপ্লিক দেখরা নি, মাঝখানো জাগা দেউক্কা এপ্লিকর। দেখছইন নি? ইটা অনলি 250 টেকা, ইটা কুনু জাগা দিয়া পাইতা না। খালি বিটুবিত আইলে পাইবা, ও দেউক্কা, নর্থ ফেসর আর একটা কালার। তাইলে 250 টেকা। জি, ও দেউক্কা, 250 টেকা, অনলি 250 টেকা। এগুলা অন্য কুনু জাগাত গিয়া পাইতা না। আরো একটা নিউ কালেকশন আইছে, ও একটু আগে আইছে, আমি আনিয়া দেখাইরাম। তুমি ও বাও, ও ভাই চাও, ও ভাই চাও, ও ভাই চাও, ও ভাই। যাই হোক, আসলে তুইও টাকা জাগাত থাক, জাগাত থাক, তুই লড়িস না। যাই হোক, আজকে কাস্টমারও কিন্তু খুবই ভিড়, আমরা আসলে ভিতরে যাইতা পারলাম না, কারণ অইলো গিয়া কাস্টমার বিভিন্ন জায়গা তনে তারা কাপড় লইরা। আজকে কিন্তু খুবই জমজমাট একটা অফার দিছইন, যেটা অইলো গিয়া আমরার বিটুবি দোকান, আপনারা সকলেও চিনো, পরিচিত একটা দোকান। আর অনেক আমরার লগে লাইভে যুক্ত আছইন, তাদের মানুষ আমি একটু আগেই আছিলাম, কিছু বালা নাই, ধন্যবাদ। সুমন মিয়া লাইভে যুক্ত আছইন, ধন্যবাদ। সালাম নিবা, ধন্যবাদ ভাই, সালাম আলাইকুম, আশা করি আপনে ভালা আছইন। আশা করি বিটুবি দোকানর কাপড় কিলা আপনারার গেছে অবশ্যই জানতাম চাইরাম, পাশাপাশি কমেন্ট বক্সো জানাইবা আপনারার কাপড়র মান, পাশাপাশি দোকানর অবস্থান বা দোকান চিনানি। ইটা অইলো গিয়া আপনে জিন্দাবাজার millennium shopping city আইতে অইবো, আইয়াও কিন্তু আপনারে এনে তো বুঝে না। ও দেউক্কা। এগুন অইছে 220 টেকা এডিডাসর ছোট লোগো। দেউক্কা, এগুন তো অ্যাভেলেবল সাইজ আছে, এগুন খালি আজকে আইছে, available size, available colour আছে, সবগুন তো আর ভিডিওত আনা যায় না। আপনারা দোকানো না আইলে বুঝতে পারতা না। ও দেউক্কা, colour available colour আছে, একটু অইছে এডিডাস, একটু ক্লোজ করউক্কা, রাবার প্রিন্ট। ও দেউক্কা, আরেকটা ব্র্যান্ড, একটু অইছে বস। আরো বেটা কয়টা কালার আছে? বসর ছোট লোগো, বস ব্র্যান্ডর, বুঝে জোর, রাবার প্রিন্টর কাজ করা। অনলি 220 টেকা। 220 টেকা। চাইলে অনলাইন থাকি অর্ডার দিলাইতে পারবা। আর চাইলে আমরার ফেসবুক পেজ থাকি অর্ডার দিলাইতে পারবা। আমরার ফেসবুক পেজর নাম অইছে গিয়া b2b.9899, b2b.9899। ও দেউক্কা আরেকটা বস ব্র্যান্ডর, দেউক্কা, আরেকটা আরো আছে নাইক। নাইকরও আছে, নাইকরও available colour, available design আছে। সব কালার তো আর আনা যায় না, সিম্পল করি আনছি একটা একটা করি। ও দেউক্কা, এগুর কাপড়র কোয়ালিটিটা কিলান ভালা, এগুলা আপনারা দোকানো আইলে বুঝবা কতটুক বাড়ি GSM এগুলা। দোকানো আইলে আপনারা দেখিয়া হাতে উঠিয়া বাছিয়া উছিয়া নিবা। এগুর প্রিন্টটা দেখরা নি, রাবার প্রিন্টর আছে আরেকটা কালার। টেকা চাইলে আমরার অনলাইন থাকি অর্ডার দিতে পারবা। অনলি 220 টেকা। ও দেউক্কা, 220 টেকা দি রাবার প্রিন্টর টি শার্ট দেখছইন, ও দেউক্কা বস ব্র্যান্ডর আরেকটা। আপনারা মনে অইলেন ইলা আরো অনেক টি শার্ট গুলা আছে, আমরা দেখাইতে পারলাম না ভিডিওত। কলার টি শার্টও আছে আমরার ইনো। কলার ইগুলা নতুন আইছে, কলার ইগুলা 280, 380 ওলা রেট। আর ড্রপ শোল্ডারও আছে 350 টেকা। ড্রপ শোল্ডার কয়েকটা লই আই, আপনার ওয়া 1 মিনিট, 2 মিনিটের ভিতরে লই আই। আজ 2 ঘন্টা লাইভ করবো রে, আজ 2 ঘন্টা দেখাইছি। আজ 2 ঘন্টা লাইভ করবো, আজ 2 ঘন্টা লাইভ করবো, আজ লাইভ দেখা। এবারে তোর অবস্থা কিতা? ক, ক। আমার অবস্থা তো ভালা। হ্যাঁ, কিলা দিন কাটাই রে? দিন তো ভালা অই যার। দিন ভালা অই যার। বিটুবির কেমন কাস্টমার আছে? আলহামদুলিল্লাহ, বাক্কা কাস্টমার আছে আমরার। কাস্টমারও যাত্রা খাইয়া আসো। আছি, আছি। চলের, চলের, মেশিন চলের, অটো চলের। হ্যাঁ, তো কিতা অবস্থা? আর আছে। ও দেউক্কা ড্রপ শোল্ডার নাইকর। ও দেউক্কা ব্যাক সাইডে প্রিন্টটা দেখা যায়, নাইকর লোগো দেওয়া আছে। দেখছো নি? কোনটা? পুরা আবার প্রিন্ট ভাই, কিতা কোন প্রিন্ট উঠবো? ও দেউক্কা টান দাম, কিলা টান দাম দেখরা নি, প্রিন্ট উঠের নি। ইটা আমরার পুরা গ্যারান্টি আছে, অনলি 350 টেকা। তাইলে আমরার ফেসবুক পেজ থাকি অর্ডার দিতে পারবা, অনলাইন থাকি অর্ডার দিতে পারবা। ও দেখরা নি, রাবার প্রিন্টর, রাবার প্রিন্টর ইগুলা দেখরা নি, অনলি 350 টেকা। যাতা খাইয়া গলা উলা বন্ধ অই গেছে। আমি আছি, আপনারার দোয়ায় মোটামুটি ভালা আছি। আরে ওকে থুড়া ভালা থাকতে দেন না কি? ওটা ও দেউক্কা আর একটা তুই বেটা খালি মারি দে, রাবার বেটা বললা রে বেটা। এটা অনলি 350 টেকা করি, অন্য কোন জায়গা থেকেও পাইতা না। Rubber print, rubber print, rubber print. Customer ভাই তারা উক্কা রাবার প্রিন্ট, ও দেউক্কা। দেখরা নি, ওগু অইছে সামনের সাইড, আর ও দেউক্কা ব্যাক সাইড আর ইগুর গলার রিপটা দেখউক্কা, দেখছইন নি, ইগু রেট অনলি 350 টেকা। ইগু অইছে গিয়া টেরি কাপড়, অরিজিনাল টেরি কাপড়। Available colour, available design, available size আছে, মনে অইলে একবারে M থাকি ডাবল XL পর্যন্ত সাইজ আছে। আপনারা জলদি আইউক্কা, যদি লেট করইন ভাই, বাদে আইয়া পাইতা না। অউ দেখউক্কা সামনে যেলাখান পিছে আরো মনে অইলে বড় করি প্রিন্ট দেওয়া। আপনারা জলদি আইউক্কা, যদি নিতে চাইন আমরার অন থাকি। অউ দেখউক্কা, অনলি 350 টেকা ইগুলার রেট। দেখউক্কা, গলার রিপটা দেখছইন নি, রিপটা দেখউক্কা, দেখইন। অউ দেখউক্কা আরেকটা। অইছে গিয়া শিয়ালনি বাবু। কুত্তা। কুত্তা না তো। বাছুর। না, তাই না লাগে। অউ দেখউক্কা। প্রিন্টগুলা দেখরা নি, রাবার প্রিন্ট, একটু ক্লোজ করিয়া দেখাইন। তা প্রিন্ট উঠি যাইবো নি রে? কোনটা? জি না, জি না। কে প্রিন্ট উঠি যাইবো মনে হয়? এই তো আমার প্রশ্ন করা, প্রিন্ট উঠবো নি? প্রিন্ট উঠতো না, 100% গ্যারান্টি, 6 মাসর গ্যারান্টি আছে, 6 মাসর ভিতরে কিচ্ছু অইলে লই আইবা, মানি ব্যাক দিলাইমু আমরা। আসলে চেঞ্জ করিও নিতে পারবা। 6 মাসর ভিতরে যদি কিচ্ছু অয়, আপনারা চেঞ্জ করিয়া দিমু, ডক্টর গুলার কিন্তু পরিমাণ প্রিন্ট উঠতো না। আর কিতা আছে মনে করি লই। আর সেগেট আছে কয়েকটা লই যাই আপনি। যাই হোক, আজকে কিন্তু আপনারারে দেখাইরাম তারার যে অফার যেগুলা আছে, এই অফারটা আপনারারে দেখাইরাম। অনেকে আমরার লগে লাইভে যুক্ত আছইন, কে কোন জায়গা তনে লাইভে যুক্ত আছইন, সাউন্ড ঠিক আছে নি, স্ক্রিন ক্লিয়ার আছে নি জানাইবা। খুবই অসাধারণ জ্যাকেট আজকে কিন্তু 199 ও 250 টেকা, 220 টেকার অফার লাগছে। আপনারা অবশ্যই দেখতা পাররা, বিটুবির দোকানো কিন্তু আজব কাপড় লই আইছইন, খুবই অসাধারণ কাপড়, যেগুলা আপনারা জেন্টস আইটেম আমরা দেখাইরাম। ঠান্ডার কিন্তু মৌসুম আর মাত্র কয়দিন আছে, তারপরেও কিন্তু গরম। আর এই গরমর সিজনো কিন্তু তারা যেগুলা টি শার্ট বা গেঞ্জি বা বিভিন্ন কোয়ালিটির কাপড়গুলা লই আইছইন, এগুলা অফার দিয়া মাল বেচরা। তো যাই হোক, আমরার লগে যারা লাইভে যুক্ত আছইন, আপনারা খালি দেখতে থাকউক্কা, আর যদি ভালা লাগে তো অবশ্যই স্ক্রিনো নাম্বার দেওয়া আছে, যোগাযোগ করবা। আর পাশাপাশি যে যেখান তনে লাইভে যুক্ত আছইন, স্ক্রিন ক্লিয়ার আছে নি, বিটুবি দোকান তনে আপনারা কাপড় কিনইন নি, এইটা জানাইবা। এটা জানাইলে অবশ্যই আমরা জানতাম পারমু। অনেকে আমরার লগে লাইভে যুক্ত আছইন, পাশাপাশি বিটুবি দোকান তনে সব সময় আপনারা কাপড় কিনইন, সিলেটি ভাবির দোকানো আইন। আজকে কিন্তু আপনারারে জাঁকজমক, হ্যাঁ, দেও, দেখাও, দেখাও, এগু কিতা? তুই ধরো, তুমি ধরো। ওগু তো, অনো তো। অনো তো। উড়া দুরা কারবার লাগি গেছে, ওগু তো। অউ দেখউক্কা সেগেট। দেখরা নি এগুলার চেইনগুলা দেখউক্কা, এগু গেটআপও আছে আলাদা, অনো বাটম আছে। ওলা করি পিনবা, এগুলা available colour, available size আছে এগুলা। অউ দেখউক্কা। কিতা বা তুমি ইনতা কিনি লাগি, কিতা লাগি, ভিডিও করতাম। আমরা একটু সাইড দিবা নি? লাইট নি, দিতাম নি। দেস না, দুই একটা লাইট। দিরাম, দুই একটা লাগতো না, একটা দিলেও আসবে। হ্যাঁ, দে, আগুন দে। এ ছোট, এনে। এ ছোট। অউ দেখউক্কা। আর জ্বলি যিবো বা। অউ দেখাইলাইন। অউ দেখউক্কা, দেখরা নি, কইছে কিয়া? কডর, ডেনিম আছে, কডর, ইগু, অল শেরপা। অউ দেখউক্কা, ভিতরে অল শেরপা, সারা ভিতর শেরপা। ইগু রেট অনলি 1390 টেকা। ইটা অন্য কুন জাগাত দিতে পারতো না। অনলি বিটুবিত আইলে পাইবা। আপনারে দেখাই, খুলিয়া দেখাইলাই একটা। তুই আবার আস না কেনে? কান্দাত আস না কেনে? হ্যাঁ? ওই বেটা, খালি তাবাতাবি করিস না বেটা তুই। দূর বেটা, গিয়া লোক কিতা? মার দিমু বেটা। আইসত কয়দিন বাদে, কয়দিন ছুটি? অউ দেখউক্কা, সারা ভিতরে শেরপা দেখরা নি, ইগু অনলি 1390 টেকা, ইগু অন্য কুন জাগাত গেলে পাইতা না। অনলি বিটুবিত আইলে পাইবা 1390 টেকা দি। সেগেট ইগুলা দেখরা নি। অউ দেখউক্কা, সেগেট অনলি 1390, ইটাও 1390 টেকা সেগেট। দেখউক্কা, আর অউ আছে আরেকটা। সেগেট ইটাও 1390 টেকা। আর অউ যে ওগু চেইন লাগাইল আপনারা দেখরা, ইটা অইছে অনলি, অন্য কুন জাগাত গিয়া পাইতা না। আর অউ দেখউক্কা, ইগু অইছে গিয়া জ্যাকেট ইটা যে ভাই তারা মনে অইলাইন সকাল উঠিয়া খেলা তুলা যাইন তারার লাগি। ইগু ভিতর উলো কাপড় আছে, ইগু অনলি 990 টেকা। অনলি 990 টেকা, অন্য কুন জাগাত গিয়া এই রেটে পাইতা না। খালি বিটুবিত আইলে পাইবা। আর বাচ্চাও কিছু কালেকশন আছে। দেখা বাবা, বাচ্চা মাল দেখা। অউ দেখউক্কা বাচ্চা তোর। ওই বেটা, কয়টা মারলে বেটা? গনিয়া তো না অইলে 20টা মারলে 100টা মারমু, তো সমস্যা নেই। কলা চার বেটা, আমি দেখাইলাম না নি। কান্দা তা, অনু, অনু বা, অনু বা। অনু বা, আড়াই দিন বাদে মুখে দি। কইছি কি বাচ্চা কাটি কানোর স্টাইলে আঁকি। অউ দেখউক্কা দেখরা নি, একটু শিখা যে সফটর মধ্যে কাপড় বাচ্চারা পিন্দি আরাম পাইবা। এগুর রেট অনলি 280 টেকা একটা। আছে এগুলার। বাচ্চা এগুলা মনে অইলে 190 থাকি শুরু করিয়া 280 পর্যন্ত এগুলার রেট আমরার কান্দাত আছে। অউ দেউক্কা, দেখছইন নি এগুলা? আর বড়তার ট্রাউজার কয়েকটা দেখাই, ট্রাউজার কালেকশন কয়েকটা আইছে। অউ দেউক্কা এডিডাসর। দেখরা নি এডিডাসর, ইনো এগুর পাওর রিপ আছে। এগু অনলি 390 টেকা, এগুর রেট 390 টেকা। এই, বন্ধ কর, লাইট বন্ধ কর। বন্ধ করে দাও, বন্ধ করে দাও ভাই। উরা বাজাতে আমার। এটা বন্ধ হইল না। Thank you, ফিসলা লাইভ। এখন তুমি লাইভ করো। তুমি ফিসলা লাইভ। অউ দেউক্কা ফিলার, এগু অইছে অনলি 350 টেকা। এগুর পকেটো অনো চেইন আছে। এগু ফিলা, ফিলা, অউ দেউক্কা পকেট। অরিজিনাল ফিলা কোম্পানি তো। অরিজিনাল ফিলা কই ভাই, তা অরিজিনাল ফিলা ইতা বাংলাদেশো আছে নি? আচ্ছা। অউ দেউক্কা, জি অয়। অউ দেউক্কা এগু পাওর রিপ ছাড়া এগু চুইস আছে, যে ভাই তারা চুইস পিনতে ভালা পাইন, ন্যারো ফিটিং, তারার লাগি এগু ঠিক আছে, অনলি 350 টেকা। অউ দেউক্কা এডিডাসর, এগুরও নিচে মনে হয় রিপ ছাড়া। এগু পকেটো চেইন আছে, যে মনে অইলেন যে তারা নমাজের লাগি তুকাইন, যে একটু সফটর মধ্যে অইতো, একটু লো ওজনর মধ্যে অইতো, যারা নমাজ উমাজ পড়ইন তারার লাগি এগুলা। অনলি 350 টেকা। অউ দেউক্কা আরেকটা অইছে গিয়া গুচ্চির, দেখছইন নি? গুচ্চির একটা এম্বুটারি কাজ করা, একটু ক্লোজ করিয়া দেখাইন। এম্বুটারি কাজ করা, অনলি 350 টেকা। ইটা অন্য কুন জাগাত গিয়া পাইতা না। এই তো মোবাইল দে। এ? মোবাইল দে। আরে। আরে, ওলা, সাউন্ড আছে দেখি। ঠিক আছে, তো দে। ও, কইতে দাও ভাই, কইতে দাও। অউ দেউক্কা, বেগি ট্রাউজার, এগু অইছে গিয়া দা নর্থ ফেসর। যে অউ দেউক্কা, বাটম ওগু দেখরা নি এগুর। বাঘ ট্রাউজার নাই নাকি? অউ দেউক্কা, বাটম। দেখছইন নি, আরো কয়েকটা। এগু কিতা কোম্পানি কি জাত? এগু দা নর্থ ফেসর। অউ দেউক্কা, যে ভাই তারা একটু ডিজাইন কালারিং ওটা কিনতে চাইন, তারার লাগি এগু অইছে গিয়া মোবাইল ট্রাউজার, এগু অনলি 480 টেকা, এগু অন্য কুন জাগাত বিটুবিত আইলে তোর ভাই দেখিয়া গেছিল, এই যে পরে দেখাইছে, জ্যাকেট পিন্দানো। একটা চয়েস করে পাইছি। জিনিস টাইপ দেখছইন নি? ভালো ভাই। 480 টেকা, জিনিস চয়েস আছে। বাইরে অন্য সময় দিছে। সাইজ অইছে গিয়া M থাকি একটা চয়েস করে তো এই যে আইছে। বলতে কইতে আর অউ দেউক্কা, এগু অইছে গিয়া দা নর্থ ফেসর, রাবার প্রিন্টর, এগু অনলি 390 টেকা। ইটা অন্য কুন জাগাত গিয়া পাইতা না, দা নর্থ ফেসর। ইটা খালি বিটুবিত আইলে পাইবা। আরো কয়েকটা আনি। নাইম। অউ দেউক্কা লই আইছি তো আমার ইনো প্রোডাক্ট। এগু অইছে গিয়া সিকের, অনলি 350 টেকা দি সিকের ট্রাউজার পাইলা। এগুর ভিতর উল কাপড় এগু দেখরা নি, কিলান উল। দেউক্কা আরো আছে, আরেকটা অইছে জর্দান। জর্দান। জি, জর্দানর একটাও ভিতরে উল আছে। এগু অনলি 350 টেকা দি পাইলিবা বিটুবিত আইলে। অউ দেউক্কা এডিডাসর আরেকটা কালার, এগু অইছে ব্ল্যাক। অউ দেউক্কা ব্ল্যাক, এগুর মাঝে স্টেপর জো আছে। এগু অনলি 480 টেকা, অনলি 480 টেকা, অন্য কুন জাগাত গিয়া পাইতা না। আর অউ দেউক্কা 1390 টেকার হাফ জ্যাকেট। অউ দেউক্কা হাফ জ্যাকেট, এগু অইছে 1390 টেকা, এগু নাইকর। এগু two in one, দুই সাইডে ইউজ করতে পারবা। দুই সাইডে ইউজ করতে পারবা, two in one একটা। অনলি 1390 টেকা। এগুর আরো কালার আছে, available colour, available design আছে। অন সব কিন্তু এক জাগাত ডিসপ্লে দেওয়া না। অউ দেউক্কা দেখছইন নি? এগুলা অইছে অনলি 1390 টেকা করি। একটা two in one, আবার দুই সাইড ইউজ করতে পারবা, সমস্যা নাই। বুঝছইন নি? আজকে তুমি আমরা কালকে আজ তুমি যা দেখাইতে পারো। আজ তোমার সময় দিছি। আমরা টিকিট করে কাটা, কালকে ইন্ডিয়া আবার। কালকে কক্সবাজার যাইতাম আমরা। যাই দাদা। আজ দেখাইতে যা। আমরা 3, 4, 5 দিন লাগি কক্সবাজার যাইমু আমরা। তুমি যা দেখাইতে পারো আজকে। আচ্ছা, দেখাইরাম, অউ দেউক্কা আরেকটা জ্যাকেট। এগু অইছে গিয়া অনলি 1390 টেকা, সিকের এম্বুটারি কাজ করা। অউ দেউক্কা আরেকটা দেখাইরাম আপনারা। জি? আজকে বারা খুব শীত। ওই, বাইরে দিয়ে ঠান্ডা পড়ছে মানে। অউ দেউক্কা একটা পিন্দা দেখাইলে আপনারা। শেষ সময় জলদি আইক্কা, বাদে আইলে সাইজ উইজ পাইতা না কুনতা, একটা পিন্দা দেখাই। অনলি 1390 টেকা একটা। জি অয়। দেউক্কা, অউ দেউক্কা, এগু অইছে গিয়া দা নর্থ ফেসর, এম্বুটারি কাজ করা, 90 টেকা, অনলি 1490 টেকা। এম্বুটারি কাজ করা, দুই সাইডে লোগো আছে। অউ দেউক্কা, পিছে দিও লোগো আছে, সামনে দিও লোগো আছে। এগু মাইনাসর। খুলিয়া দেখাই। নাইম ঘুরো। ঘুরতাম নি, ঘুরিয়া আইতাম। ও, থাকো তুমি। তুমি মাত্র দেখাও। ও দোক্কা। কান্দাত আস না কেনে বেটা? হ্যাঁ? ধর বেটা, তুই বেটা খালি আত্তাতি করে। ধর বেটা, কলা ধর বেটা, মারি দিমু বাদি বেটা। ও বা। কটা মারছস বেটা? নর্থ ফেসর, কুতা ফিন চাইন, দেখি তোর সুন্দর লাগে নি? আমারে সুন্দর লাগবো নি বেটা। ও ফিন। এই তো সুন্দর লাগে, ঠিক আছে। ও আইছে বেটা, তোর গেটআপ, পুকু চেইন লাগা। পাঞ্জাবি পিন্দে দিলাইছো। ও পাঞ্জাবি নে বেটা, গুতু তো ছোট হইছে, আর তো বড় হইতে আসলো। পিনতে চিনুস নি? আমারটা ছোট হই গেছে, সাইজ। অত বাপ দেখানি বালা না। আচ্ছা, না লাগে, এত বাপ দেখাই দি। অখন কও, অখন কও, আর কিতা কিতা আছে? আর কালেকশন নি, কালেকশন দেখান গেলে শেষ হইতো না, তা ধর। আমার গেঞ্জি দেখাও। গেঞ্জি না, আমি আরো জ্যাকেট তুলছি। আরো রইছে, কত হাজার, কত হাজার কালেকশন আছে? তা 50-60 কোটি। বালা। 50-60 হাজার কালেকশন আছে, হ্যাঁ? সস্তা কস কিতা লাগি, হ্যাঁ? ও দুক্কা। বিতেশর ফালা গাই লিখা জ্যাকেটর। খুলিয়া দেখাই আপনারারে একটা। যে গরম লাগে, এগু খুলিলাই। খুলিলাও, খুলিলাও। শেষে বেশি ঠান্ডা তো, খুলিলাও। গরম লাগাইলি যে 1 মিনিট পিন্দায়। উতা তো রবা। আসসালামু আলাইকুম, বস, ভালা আছইন নি? মাতু না জানো। জি? এই মাইক সামনে রাখ, মাইক সামনে রাখ। জি না, পিছলা নাই, ইমো দুক্কা ভাইয়ে ভিডিও কলে মনো অইলেন আমরা ইনো আইয়া। বাইরা দেশো থাকইন ভাই, ভিডিও কলে মাল চয়েস কররা আমরা ইনো। কোন ভাইয়ে কইরা আমার লগে মাততাও দুক্কা, ভাইয়ে মাতরা কোন আমার লগে। আগে মাতিলে, মাতিলে, মাতিলে। মাতিলতাম নি? মাতো। এ ভাই, কিতা কিতা কিনলা তে ইনো আইয়া? বস, তাই মাতো, আগে বালা বুড়া মাতো, ভাই, বস, তাই মাতো। আরে, কিনলা কিতা, চিন্তা করছি। যাই চাই তো কারো। কাটিং আছে, কাটিং। ওকে, ওকে, কাম করিল। যাইচ্ছা। ভাই, অনেক টি-শার্ট এটা মাত্র, আর বক্ত নেই। জি ভাই। আর বক্ত নেই। হয়, হয়। আর বক্ত আছে, নাই, নাই, নাই। তাকবা তো ভাই, তারা ভিডিও দেখুন, ভিডিও দেখি কেমন হইলেন, বাইরে থাকি কাস্টমার পাঠাইছুন। কিতা বাবা, তোমার তো কাই না তো। ও দুঃখাই কইছি কিয়া? ভিতরে পুরা শেরফা, আইজ আমরা 1 ঘন্টার পর লাইভ করবো, লাইভ তুমি যা আছে দোকানের ভিতরে ও দুঃখা, তুমি ইন্ডিয়া দেখাইলাই আর একটা। ও দেখছইন নি? যেটাও পিন্দি খালি ছোট অই যায়, কিতা করতাম? সাইজ মতো একটাও মিলে না। পাঞ্জাবি অয় মিয়া, তুমি ও ছোট অয়। মিললে তো বহুত ভালা অইলো। চার ফিটটা। ও দুঃখা দেখছইন নি, কুমো বাহ, বাহ, সুন্দর লাগে রে। ওলাম পকেটো আতার এক এটা লইবা, সে লাগবো। অরিজিনাল গেটআপ। ওলান আর আইবা, আর ওলান গেটআপ লই, ওলান ঘুরিয়া ঘুরিয়া আটিয়া, আটিয়া, আটিয়া নিউ কালেকশন লই আই। আচ্ছা, এই দেখাই যা, তুমি আজকে কিতা দেখাই যা, দেখাও। ভাই, দেখি। সাইড। থামাও, থামাও। সাইডে, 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 সাইডে। ওই যাও, ড্রাইভার চলে যাও, ড্রাইভার চলে যাও। ও দোক্কা, একটু অইছে কি, 990 টেকা দি জ্যাকেট পাইলিরা। দেখছইন নি? ওগুনো রাখি। ওগুনো ওগুন তুলতে পারস না নি বেটা? পালা বলে বেটা, আমার যে তুলা লই দি বেটা। তোর তুলাও লাগতো। তুই তো কিতা করিয়া রাখতো? চেন খুলেন না এখন। ও দোক্কা 990 টেকা, জ্যাকেট টুকুর ভিতরে কাজ থাকে পানি। তুমি যদি লাইভ আগে বাহরি দিকে, আমরা একটু আরো কি করলা এখানে একটু দিয়ে। কোনটা? ওগু। ওগুনি? কত সুন্দর জ্যাকেট, ওখন জ্যাকেট তাইলে আনো, যাইতে ওগুন দিবাই আমার। এগুন তো, এগুন খালি আইছো কয়েকদিন আগে। না, না, তুমি, এই তো, এই তো, এই তো, এই তো, এই তো। ও দোক্কা, এগুন তো মাঝে আরো কালার আছে, কালার তো না কেন, মে পাতলাই মারাই রায়। ও দোক্কা, ওগু রাখ। ও দোক্কা। তো, কেদারিং কাপড় রাখতে যা খালি, কাপড় বেশি বাগড়া। ওকে, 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 দেখি, দেখছি। খুলিয়া দেখাই নাই। অন্যরা দেখাও, অন্যরা দেখাও, অন্যরা দেখাও, অন্যরা দেখাইতাম, ও দোক্কা, সেই মাল তো আরো আছে, অনলি 990 টেকা, এগুলো মালর তো অভাব নাই। এদিকে ভাই, এদিকে ভাই। ও দেখাও, ও দেখাও, ও দেখাও। এই ও দোক্কা। 990 টেকা এই জ্যাকেট, ও দোক্কা, এগুর ভিতরে কাপড়গুলা দেখরানি, অনলি 990 টেকা। এগুলা অন্য কোন জায়গা থেকে পাইতাম না। আমি চেঞ্জ দিলাম। যাও, যাও, তুমি সিরিয়ালে যাও। কাস্টমার বেশি। যাও, ব্যস্ত হইবো না। অনেক খুলিলাই গো, এখন গরম লাগে, পালা লাগছে নাই। আরিয়ান, হাত দিয়ে দেখা। দেখাই দিন কাস্টমার চেঞ্জ করে। খুলিলাই, বাদে দেখাইলাম। আমি জানি না, আমি তোরে দিছি বাদে বাদে। ও দোক্কা, জ্যাকেট, জিপ লাগাইল অনলি, এগু রেট অইছে অনলি 1390 টেকা। এগু সাইজ আছে M থাকি XL পর্যন্ত, গো পিন্দি অখন। দেখি এগু গেটআপ কিলাখান অয়। ও দোক্কা। দেখছইন নি? অনলি 1390 টেকায় সেই গেটিকটা। খালি বিটুবিত আইলে পাইবা, অন্য কুন জাগাত গেলেও পাইতা না। ও পিছলা আজাদ। পিছলা আজাদ। তুমারে হে আঙ্গুল মারি দিল রে বা, হে তুমারে ইয়ারফোন ধরাইছে, আর হে দেখার। তুমারে কইন মারলো? বাচ্চা মানুষ দেখাইলাম। কইন মারলো তুমারে? বাচ্চা মানুষ বালা, আইলো। বাচ্চা মানুষ আইলো কই থাকি? ও বেটা, মারলে কেনে বেটা? তোরে ভালার লাগি কইলাম বেটা, তুই মাত বেটা। আমি মারতাম না, হলো তুই মাত যা। ও ভাই স্যার, আমি তোর তুই লইয়া মাল যা। আমি পারি না বেটা মারতে, তুই মাতিলাইছে বা। অখন কে কয় পারে না? ওই বেটা, তুই উঠিন থাকি, লুকিতা করো। ও বাদে যা। মাল যা। ও T shirt embroidery কাজ করা, অনলি 220 টেকা করে। অনলি 220 টেকা, ও দুক্কা। জিও গুচ্ছির এমব্রয়ডারি কাজ করা, অনলি 220 টেকা। দেখাও, দেখাও। 199 টেকার গেঞ্জি আবার দেখাও। 199 টেকা গেঞ্জি দেখতাম আমরা। 199 টেকা। হয়, 199 টেকা গেঞ্জি দেখাও। যাই হোক, অনেকে আমরার লগে লাইভে যুক্ত আছইন। আমরা আজকে আপনারারে দেখাইলাম বিটুবির যে কাপড়টা আছে, এটা কিন্তু আমরা সিলেটবাসী যারা আছইন সকলেও কিন্তু বিটুবির কাপড় সকলেও পছন্দ করইন, ভালা লাগে, সকলেও নেইন। এই যে কাপড়গুলা দেখরা, এটা অইলো গিয়া 220 টেকা, যেটা আমরা সিলেটি ভাই বোন যারা আছইন, জেন্টস যারা আছে, খুবই অসাধারণ কাপড় আপনারারে দেখাইরাম। ঠিক আছে নি সাউন্ড? আমারে দেখো, আমারে দেখো, সাউন্ড ঠিক আছে নি? Hello, 1 2 3 4 5 6, সাউন্ড ঠিক আছে নি? অনেকে লাইভে যুক্ত আছইন, সাউন্ডটা ঠিক আছে নি? স্ক্রিন ক্লিয়ার আছে নি? তুমি মাতিয়া যাও, তুমি মাতিয়া যাও। তুমি মাতিয়া যাও, তুমি যাও। এমব্রয়ডারি কাজ করা। বারবেরির অনলি 380 টেকায়, অন্য কুন জাগাত গিয়া এই রেটে পাইতা না, অনলি 380 টেকায় গুড় রেট। ইটা বাজে ধান কই গুড় রান্ধি। ও হলিস্টারর এমব্রয়ডারি কাজ করা, অনলি 250 টেকা, অনলি 250 টেকায়। 199 টেকার গেঞ্জি কইতে? 199 টেকার গেঞ্জিগুলা আমরার গোডাউনো আছে, আমরা কয়েকদিন বাদে না, না, একটু আগে দেখাইলে একটা না কিতা? ওই নয়, এক দুইটা আছে রাখা। আচ্ছা, গোডাউনো 199 টেকার গেঞ্জি। জি, আমি 199 টেকা গেঞ্জি বার করলাম। আচ্ছা। আইটা 250 টেকা, 220 টেকা। জি, জি। যাই হোক, আজকে আপনারারে দেখাইলাম সিলেট বিটুবির দোকানর যে আজকের চমক, যেটা অইলো গিয়া 199 ও 250, 220 আপনারারে দেখাইলাম। অনেকে আমরার লগে লাইভে যুক্ত আছলা দেশ বিদেশ তনে সকলে, আমরা ধন্যবাদ জানাইলাম। অবশেষে আমরা বিদায় নেওয়ার চেষ্টা করমু। বিদায় নেওয়ার আগে আমরা আজকে যাইগি শাহেদ ভাইর গেছে, শাহেদ ভাইর গেছে সর্বশেষ আপডেটটা জানিয়া আমরা বিদায় নেওয়ার চেষ্টা করমু। যারা লাইভে যুক্ত আছলা দেশ বিদেশ তনে সকলরে আমরা ধন্যবাদ জানাইরাম। পাশাপাশি আমরা প্রতিবারে কিন্তু আমরা বিটুবি দোকানর আপডেট দেওয়ার চেষ্টা করি, কারণ অইলো গিয়া বিটুবি দোকানর কাপড় সকলেও পছন্দ করইন, মানটা অনেক ভালা, বিশেষ করে দামও অনেক কম। এটা আপনারা শাহেদ ভাই লগে, শাহেদ ভাই, দেশ বিদেশে যারা লাইভে যুক্ত আছইন, সর্বশেষ আপনার গেছে জানতে চাইরাম তাদের উদ্দেশ্যে বক্তব্য। দেশ বিদেশে যারা আছইন, কারণ তারার কথা কিতা কইতাম আমি, কারণ অইছে কি, তা ভাইয়াইন অকল আছইন করি তো বিটুবি আছে। আর আপনারা ভাই, বিদেশি ভাইয়াইন্তরে কইরাম, দেশি ভাইয়াইন্তরে কইরাম, ভাই বইনাইন্তরে সবরে কইরাম, চাচা, যেবা যারা আছইন সবরে কইরাম। আসলে আপনারা যেন এত ভালা পাইন আমরারে, ইটা আসলে নি, আপনার জ্বলন্ত প্রমাণ আপনারা নিজে। আজকে পর্যন্ত বিটুবি এখন পর্যন্ত আছে, দিন দিন বিটুবির কাস্টমার বাড়ে। এটার একমাত্র জ্বলন্ত উদাহরণ অইছে আপনারা। আপনারা যেন এত দূর প্রবাস থাকি আমরারে এত হেল্প করইন। আমি বারবার প্রতিটা লাইভো আপনারা কইতা পারইন যে আমি সব সময় আমার মুখে নামে থাকেন, আমি কাস্টমার বাইরে যা রিভিউ দেই। এটা জ্বলন্ত কি রাখি, ইভেন আপনারারে প্রমাণ দেখাই। ওই দেখউকা, আপনারা বিদেশ তনে নিজর ফ্যামিলিরে পাঠাইয়া বিটুবির তনে শপিং করাইরা। ওই দেখউকা, আপনারা আপনার ভাতিজারে পাঠাইয়া বিটুবির তনে আপনারা শপিং করাইরা। ওই দেখউকা, আপনারা বিদেশ তনে আপনারার মা বইনরে পাঠাইয়া, বাপরে পাঠাইয়া আপনারা বিটুবির তনে শপিং করাইরা। ইটা আসলে আপনারা দূরই থাকলে কিতা অইবো? আমি আপনারারে দূরই মনে করি না, আমি সব সময় মনে করি আপনারা আমার খুব খুব নিকটে আছইন। ইভেন আপনে নিকটে থাকিয়া যতখান কাজ করা যায় না, আপনারা দূর প্রবাসে থাকিয়া এর থাকি বেশি আমরার লাগি কাজ কররা। ইটা আসলে আপনারার ঋণ আমি জীবনে, আমি ইভেন আমরা এই বিটুবি পরিবার কুনু দিন আপনারার ঋণ আমরা পুষতাম পারতাম নায়। আপনারা যে চিরঋণী, আল্লায় আপনারারে বালা করুক। আপনারা আছইন আল্লার হুকুম, আপনারার মাধ্যমে আমিও আপনারার কারণে, আল্লার হুকুম থাকার কারণে আমিও বালা আছি। আপনারার লাগি আমার দোয়া রইলো, আপনারাও আমার লাগি দোয়া করবা। যেরকম আপনারা আমার হেল্প কররা, আমার আশাবাদী সব সময় আপনারা ওলা আমারে সুনজরে, মায়ার নজরে আপনারা আমারে দেখবা, এই প্রত্যাশা আমি কইরা আমি ওখানে শেষ করলাম। আসসালামু আলাইকুম। আমার কোথায় গেছে? অনেক সময় বক্তব্য নেই। 45 সময় বক্তব্য। নাই ভাই, নাই ভাই, নাই ভাই, নাই ভাই। কিতা কইতাম? তুই মাত। গঞ্জি দেখা, গঞ্জি দেখা, গঞ্জি দেখা। গঞ্জি আমার তানি। তুমি সবর সাক্ষাৎকার নাও, আমি তোমার ইউসুফ ভাই সাক্ষাৎকার আমি নিতে হইব। জি, আচ্ছা। ইউসুফ ভাই সবর সাক্ষাৎকার নিন, আমি ইউসুফ ভাইর একটা সাক্ষাৎকার নিই। ইউসুফ ভাই, আপনে তো সিলেট গতির মানুষ, পিছলা নাই মাও। অনুভব। আপনে তো সিলেট গতির মানুষ নায়নি? সিলেট গতির কর্ণধার। কর্ণধার আপনে সিলেট গতির। আপনে কাপড়র জগতো কোন দোকানো লাইভ করলে বেশি আরাম পাইন? কোন দোকানো লাইভ করলে বেশি আরাম পাইন? মানে মায়া করইন, অখন তো আপনার ক্যামেরা যেহেতু আছে, অখন তো আপনার গুণগান গাইতে না, তাইলে আমি ও কথা কইতে হইব। ওকে, এই প্রশ্নের উত্তর দিতে হইব। সব থাকি বেশি রিভিউ আপনার বিদেশি কাস্টমার অকলে রিভিউ আপনার না, ঠিক আছে, আপনার দোকানো অনেক কোন দোকানো বেশি রিভিউ দেওয়া হয় বিদেশি, অথেন্টিক রিভিউ আপনার কোন দোকানো দেওয়া হয় বেশি? বিটুবি দোকানর অনেক জো আছে, গুণও ভালা আছে, মানও ভালা আছে, সব দিকে ঠিক আছে, দামও কম আছে। আচ্ছা। আর শাহেদ ভাই তো আর একজন অমায়িক একজন মানুষ, এখান আর কইয়া লাভ নাই। আচ্ছা। যদি ক্যামেরা যদি মাতি দেখো। এই গেঞ্জিটা 250 টাকা। মানে 250 টাকা যদি গেঞ্জি হয়, 250 টাকা দি গেঞ্জি নিতে হইলে আপনে কোন দোকান থেকে নিবা? প্রথমে তো আপনার দোকানো আইমু ইনশাআল্লাহ। বিটুবিত আইবা। আমরা সবসময় আপনার দোকান থেকে কাপড় নিছি। বিটুবিত আইবা। বিটুবিত আইবা। আচ্ছা, ঠিক আছে। দোয়া করবো আমরা শাহেদ ভাইর লাগি। আর শাহেদ ভাই মাঝে মধ্যে রাগ করি আমি আবার কই আপনারারে, এই যে অনলাইনর মানুষ, এই যে অনলাইন জগতর যারা, যে বা যারা, আমার তো তাইন তো আছইন তো আমার সামনে, অনলাইন জগতটাই হার্ড। এখানে আজকে তারার কারণে আজকে বিটুবি, আর তারার কারণে আমি London, Europe, middle east যে দেশগুলা আছে, তারার গেছে আমার বিটুবি লিয়া পৌঁছিতাম পারছি, ও এরার কারণে। ও অনলাইন জগতর কারণে, ও তারার কারণে, আরো বিভিন্ন চ্যানেল আছে, এর মাঝে বিভিন্ন নাম আমি হয়তো বা মুখে আমার আর না, বিভিন্ন অনলাইন জগতর কারণে আজকের বিটুবি তারার কারণে আমি সারা ইন্টারন্যাশনাল মানুষের কাছে আমি পৌঁছিতাম পারছি। এর হইছে কি আমার ক্যামেরার পিছনে যে বা যারা, এর হইছে আমার ক্যামেরার পিছনের মানুষ, তারার কারণে আজকে ভাইরাল। তারারেও আমি thank you দিলাম। আর স্পেশালি আমার ভাইরেও তো আমি thank you আপনারে, আজকে আমারে ক্যামেরার সামনে আনছেন। আশা করি ভাবির লাগি দোয়া, আপনার লাগি দোয়া। আচ্ছা, আমি আরেকটা প্রশ্ন আপনারে করি। আপনারা যে সময় আমার রিভিউ দেওয়া হয় আমার দোকানর অথেন্টিক কাস্টমার, আবার open open customer, যে কোনো কাস্টমার রিভিউ দেওয়া হয়, মানে এই রিভিউ তো মনে করুক আপনারা তো অনলাইনে তো আপনার এরকম কেউ কথা কইতে পারেনি যে না আপনে ফেক রিভিউ দিরা। না, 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 ফেক আমরা তো আসলে কোনো জায়গা তো ফেক দিতাম চাই না। যা দেই, একটা জায়গাটা যদি দেখাই গো ডাইরেক্টলি সরাসরি। ডাইরেক্ট আমরা সরাসরি। আমারে আপনারা সবসময়, আমারে সবসময় আপনারা রিভিউ দেওয়ার কথা কইন, আমি কই না, আমি যে জনসমুদ্র আপনার এই জায়গা তিন মাঝে কাস্টমারর আসা যাওয়ায় বুঝা যায় আপনার দোকানর মানে মান কতটুকু। বা আমার কথা নাই, বা আপনারও কথা নাই, আপনারও ক্ষমতা নাই ভাই, বিটুবির দোকানো আপনে জুড়ে আনতা কাস্টমার, আমারও ক্ষমতা নাই। ভাই, একটা মিনিট। ভাই, আসসালামু আলাইকুম। ভালা আছইন? আপনে বাইরে থাকইন? কোন দেশে আছইন? আউকা। একটা লাইভ করছি আর না, একটা মিনিট, একটা মিনিট, আপনে একটা লাইভ করছেন, আরবার আমি ওই দৌকা। একটা লাইভ করছি। ওই যে আমি তো প্রমাণ, ওই যে ভাইয়ে মাল দেখরা অলরেডি। তাইন কিন্তু কোন দেশে আছইন? আমি নেদারল্যান্ডস আছি। তাইন নেদারল্যান্ডস তো নি, বিটুবিত আইছইন না দেনে, আমি তাইন ফার্ম দিয়া আনছি না দেনে, তুমি আইয়া আমার একটা রিভিউ দাও। নেদারল্যান্ডস তনে আইছইন বিটুবিত আইয়া আমার দোকানর কাপড় ফিন্ন অলরেডি, ওটাও আমার দোকানর, আতর মাঝে কতটা লইছইন দোকানর। তাইন বিলিয়নার, তাইন কোটি টাকার মালিক। এক মিনিট, তাইন আমার রিভিউ দেওয়ার লাগি তো টেকা তুকাত নাই। তাইন হাছা কথা কইতে গিয়া তাইন রিভিউ দেইন। এখন ওই দোকান আমি যেন, ওই যেন প্রমাণটা আপনারে দিলাম, নি, আপনে বিটুবি সম্বন্ধে আরেকটা বার আপনে বিটুবি সম্বন্ধে কিতা কইবেন? আজকে একটু অসুস্থ। না, ঠিক আছে, আপনার কালেকশন ভালা আছে অলওয়েজ, সবসময়। আমি গত আরেকটা লাইভও তারা আমারে জড়িত করছলা। তো অ্যাকচুয়ালি ইনো কিছু কওয়ার নাই, আপনার অলরেডি তো আপনার কাস্টমার আছে, আপনার তো তা অ্যাডভাইস করার দরকার নাই। ঠিক আছে? পাইলা তো আপনারা আমার, এখন আপনারা পিছলা নাই মোর লগে মাতিলউকা। ওগু তোর লগে মাইর করে নাই। ওকে মাইর করে। মাইর করে আমার লগে। কে? এ আজাদ। আজাদ ওকে। এ আজাদ। আন্দু তখন মারি দে। এ আজাদ, তুই মাইর করছিস তার লগে খালি? আমার লগে বস আগে লাগে বস। এ আমারে মারছে আগে। তে মাইর করো কেনে? আমরা মাইর করি না বস, আমার লগে লাগে খালি বস। আমি খালি আমার টেন দিলে সপ্তাহ গেছে। আমি গসমু, তুই এখন মাতো না। আমি মাতিলা। তুই মাতিলা, আমি পারি না রে ভাই, ইতা কইতে। যা, যা, এগুলো গুডাউন যাই, গুডাউনো কাস্টমার বাদে যাইবো কি তারা লাইভের কারণে। ও ভাই, যাই আবার। অঙ্কিতা দেখানি যায়। ও দাদা, ভাই, তিন চার কটা প্যান্ট দেখাও। ট্রাউজার, ও বস্তার আরে। ও দেউক্কা। আমার একটা অইছে গিয়া লুইস ভিটন প্রিন্টর জ্যাকেট একটা, দেখরানি, গুড ভিতরে কতটুকু উল। একটা অনলি 1790 টাকা, একটা অন্য কোন জায়গা দিয়া পাইতা না। ভিতরে পুরা উল, ও দেউক্কা। দেখছইন নি? আর বাচ্চা ট্রাউজার কয়েকটা দেখাই। ইয়া, পার্টি রে, দাদা, পার্টি। জলদি দিতাম। ও দেউক্কা, বাচ্চা ট্রাউজার এডিডাসর, ও দেউক্কা, ইনো মোবাইল পকেট ওলা। এটা অনলি 310 টাকা, অন্য কোন জায়গা দিয়া 310 টাকা। ও দেউক্কা, টমি ব্র্যান্ডর একটা অইছে গিয়া। ইগু মোবাইল পকেট, ইগু রেট অইছে 250 টাকা, অনলি 250 টাকা। এটা বিটুবিত আইলে পাইবা, আর অন্য কোন জায়গা থাকি বিটুবি, না, মানে আর কি পাইতা না একটা। আর ও দেউক্কা, ইগু রেট অইছে অনলি 190 টাকা, অনলি 190 টাকা। ইগু আইলে পাইলিবা বিটুবি, দেখরানি কোমর ফিলা স্টিচ, এগুলোর মধ্যে আরো কালার আছে। ও দেউক্কা, আরেকটা কালার এডিডাসর, ইগু 190 টাকা। ও দেউক্কা, আরেকটা মনে অইলেন যে বাচ্চারা স্টাইলিশ একটু বাপ টাপ নিয়া মনে অইলেন রাখতে যাইন। একটু ছিড়া-ফাড়া স্টাইলর মধ্যে, ছিড়া না বলতে ইনো তালি মারাও আছে, সমস্যা নাই। এটা অনলি 190 টাকা, অনলি 190 টাকা, এটা অন্য কোন জায়গা দিয়া পাইতা না। আর ও দেউক্কা, এডিডাসর আরেকটা কালার, ইগু অইছে ব্ল্যাক, ইগু অইছে অনলি 310 টাকা, অনলি 310 টাকা। কিতা বেতর সাইজ অইছে হলো দিনে গিয়ে গো। যা। দিলাইছত নি গো? হয়, হয়। টেকাটা দিলাইছ। আরেকটা কালার। তোর বেটা টেকা দেওয়া লাগে নি। ও দেউক্কা, একটা অইছে মনে হয় লাইন আমরা available size, available colour আছে, অনলি 310 টাকা করি এগুলা। আপনারা জলদি আইবা, বাদে লেট করি আইলে পাইতা না। আর কম্বো সেট এগুলাও আছে। ও দেউক্কা, কম্বো একটা অইছে আরমানির, এগুর লগে মনে হয় line sweep shirt আছে, সুইপ শার্ট একটা আনিয়া দেখাই আমি। ও দেউক্কা, কম্বো সেট, এগুর মধ্যে মনে হয় লাইন নাইকেরও আছে, একটা অইছে আরমানির, আর এগুর মধ্যে কম্বো সেটর মধ্যে নাইকেরও সেট আছে। ও দেউক্কা, আরমানির মধ্যে সেট, আর এই সেটর মধ্যে নাইকেরও আছে। ভাই, শেষ অইয়া হারলে বাদে আর কইতে পারতা না, ভাই, আছে, শেষ অওয়ার পথে। এগুলো অনলি 790 টাকা আছে কম্বো সেট এগুলা, অনলি 790 টাকা। আর বাকি সেটগুলা তো ভাই, মোহন ভাই, আর তোমার তো দোকান শীত শেষ অই যার, শীত শেষ অই যার, এখন কাস্টমারে কিতা কইবা তুমি কাস্টমারের উদ্দেশ্যে, শীতর কাপড়ের উদ্দেশ্যে? কাস্টমারের উদ্দেশ্যে কইমু যে ভাই, শীতের কাপড় যদি ভাই তারা যদি এখনো কিনার যদি বাকি থাকে, তাইলে জলদি আইক্কা, বাদে আইলে সাইজ কিচ্ছু পাইতা না। আর মনে অইলেন প্রথম আইবা, আইয়া যাচাই উচাই করিয়া যাইবা। যদি আমরার ইন থাকি কমে পাইন অন্য কোন জায়গা, তাইলে হন থাকি লইলিবা, সমস্যা নাই। আর যদি কমে না পাইন, আশা করি আপনারা আইয়া আমরার বিটুবি থাকি আইয়া শপিং করবা, কাপড়র মানিগুলা দেখবা, বালা নি না বাদ, ওগুলা দেখিয়া শপিং করবা, দাম উম দেখিয়া। আর আমার নাম তো বুঝরাও, সবে তো জানোইন, বুঝলা নাই মা। আর আপনারা সবাই জলদি আইক্কা, বাদে ঠান্ডার কালেকশন শেষ অই যাইবো। ওকে, আসসালামু আলাইকুম। ধন্যবাদ। সিলেটি চ্যানেল প্ল্যাটফর্ম থাকি সবাই স্বাগতম। আমরা সবসময় কই একসাথে এক পথে সিলেটি একটা প্ল্যাটফর্ম সবার আগে। ইতিমধ্যে আপনারা দেখতা পারছইন, বিটুবিত আমরা লাইভের মাঝে তুলিয়া ধরলাম আজকে নতুন চমক, ভাবির দোকানের, কাপড়ের দোকানের নতুন চমক আপনারা লাইভের মাঝে তুলিয়া ধরলাম। ভালা থাকবা, সুস্থ থাকবা এবং সিলেটি চ্যানেলের প্ল্যাটফর্মের সাথেই থাকবা। আসসালামু আলাইকুম রহমতুল্লাহ।